గొంతు నులిమి నీటి సంపులో వేసి కన్నతల్లి కూతుర్ని చంపిన ఘటన నాగర్ కర్నూలు జిల్లా లింగాల మండలం చెన్నంపల్లి గ్రామంలో చోటు చేసుకుంది. చెన్నంపల్లి గ్రామానికి చెందిన మేకల ఎల్లమ్మ, రాములు దంపతులకు 2 అమ్మాయిలు, 1 అబ్బాయి ఉన్నారు. అందులో రెండవ అమ్మాయి మేకల నవితను తల్లి మేకల ఎల్లమ్మ చంపి నీటి సంపులో పడేసింది. బంధువులు సంపులో పడి ఉన్న సవితను చూసి వెలికి తీసేసరికి మృతి చెందింది. విషయం తెలుసుకున్న పోలీసులు సంఘటనా స్థలం దగ్గరికి వచ్చి మేకల ఎల్లమ్మను అదుపులోకి తీసుకున్నారు. పోలీసులు ఈ ఎల్లమ్మను అదుపులోకి తీసుకుని విచారణ చేపడుతున్నట్లు సమాచారం.